สนใจเจ้าพญาหลวงตนปูตานต่อลูกสะใภ้ลาว่างามบ่ให้ไป ว่าเด่นน้องกินมาสิ โอ้ อย่าฮ้องแฮงเด้อ น้องงัวสิออกทางเก่า บ่ออกดอก อัดไว้ดีแล้วบ่ อัดดีแล้ว อัดเถื่อนไว้ดีแล้วบ่ แม่น บ่มีทางสิออกทางเก่าดอกว่าติ โอ้ย กวางปาราสิเพียงวงเฮืองดอกใสเจียง ละฟ้าตะเลี้ยงเขาเว้าสนใจ อาญาใหญ่ญาตินางเจ็บป่วยไข้ ก็ในเนื้อบ่สบายกิน โอ้ย เกินว่าลำบากอายอยู่ในเขตคนเก่า ย่านแต่เรากิ้งบางสิจ่อยเรื่องดอกปลอมตื่น เอาละเด้อ เอานี่ สาวผู้ที่สิได้ดอกไก่ปลาเด้อน้อง ลำบากจังใดมาที่ก็สิไปนำเสด็จพี่พญาเวสรับพระเจ้าปู่ ให้เสด็จปู่อยู่กับย่าบุษดีนั่นเด้อ เจ้าค่ะเสด็จปู่ จะได้จะให้ปู่อยู่กับย่าบุษดี ไผสิเบิ่งสิแยงปู่กับย่าล่ะบุษดีเอ้ย ปู่นี่เฒ่าแก่แล้ว เนื้อเหี่ยวหนังย่าน หูตาเสีย เห็นควายก็เป็นช้างตั๊ว ตาลายติปู่ เออ สายตาก็บ่ดีได้ เอาก็อยู่นำกันนั่นล่ะ อยู่กับย่าน่ะ อาศัยกันเพิ่งกัน โอ้ย สิบ่ได้ ใส่เงินผู้เฒ่านำกันล่ะตั๊ว ได้เดือนละทั้งสองคนล่ะตั๊ว สมัยเฮ็ดแต่ปู่อยู่จังซี่ สมาคือต่อตั้งเสมอเผิ่งต่อหั่งแท้เนาะมัดซี่เนาะ ต่อตั้งแนวใด ต่อเผิ่งแนวใดก็ว่านั่น คิดนำลูกไพ คิดเป็นห่วงตั๊ว อย่าสังคิดเถาะ มันเบิดสมัยคึกฤทธิ์แล้ว บ่ สังบ่คิดอยากหยับสวนหม่อนมาซ่อนสวนมีเบิ่งบ่หนอ โอ้ย สิเว้าคือสิไปขอลูกไพแท้ เห็นแต่ไปขอลูกไพเนี่ยเนาะ แม่ใหญ่เนาะ บ่อยากหยับสวนบักมีมาไว้ท่าบักขนุนแน่บ่ เพิ่นว่าเพิ่นว่าอยากหยับหน้ามาหากา อยากหยับปลามาหาบวก เพิ่นว่า เพิ่นว่าสาวบ่มี สาวผู้ดีบ่มีสู่ธรณีสิอกแตกไตหรือ เพิ่นว่าตาแหกบ่ถามกินไก่ต้ม มันสิเลี้ยงอยู่ มันสิได้อยู่จังใด มัดซี่ ตั๊วจังสิบ่อยู่ สิไปนำเสด็จพี่ ไปนำผัวนั่นล่ะปู่ โอ้ย มาสิเอ้ย ละมาสิเอ้ย เสื้อว่าดงหมูนี่ก็มีแท้คู่สู่แนว เครือกระดิ่งแก้วพร้อม น้ำงัวเดียว เครือใส่ไก่ เครือน้อยๆ เครือใหญ่ๆ กว่าบาลิงติงตอน ฤดูร้อนกะปงใบกิน โอ้ย ย่านหลายเด้ ย่านนั่งเจ็บอยู่ ถ้าย่านเจ็บเป็นอยู่กลางทาง ย่านสะไปต่อนอเจ้า ไอ้นางกองค่อยตา นครละกองนำพี่ นำปู่ นำพี่มาแต่ทางใดล่ะ พี่ปู่นี่ล่ะ นำปู่ สันตั๊ว อย่าสินำพี่ บ่ได้ ปู่เว้าผิด อย่าสิทำท่าเว้าหน้าเว้าหลังแน่เถาะ เออ เว้าคือแม่ใหญ่บ่คือแล้วล่ะ คันแบบนี้บ่อยู่ดอก เออ สิมาจับสายผ้าจินกระโปรงได้จังใดกะ โอ้ย ไอ้เจ้ากองคอยท่า นครทองนำปู่พี่ นำปู่ซื่อๆ บ่แม่นปู่พี่ ก็อายุหลายเนาะ ก็ให้เอิ้นได้เป็นหยังปู่พี่ซื่อๆ ก็ได้ ไปเอิ้นนำหมู่แปดพุ้น อย่ามาเอิ้นอยู่นี่ เออ เคยได้ยินบ่ ลูกไพเมียปู่เขาว่า หมอลำลำอยู่แต่กี้ ลูกไพเมียปู่ โอ้ย ละไอ้เจ้ากองคอยท่า นครละทองนำปู่ ให้เจ้าอยู่สืบสร้างนครกวาง บ่ละสบายนั่นล่ะนะ มาสิละ โอ้ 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 ผู้นางเอ้ย ละปู่นางเอ้ย การที่ปู่นี่ตั้งแน่ มีเมตตาจิตดอกปู่เอ้ย และนับว่าเป็นบุญคุณมันเกิ่งดอยดินฟ้า แต่ว่านางมัทสีลา สิบ่เนาในวังให้คนหุม ผัวเคยมีเด้อพังตุ่มแน่ ความเสียดายดอกคำหา เออ เน่ละปู่นางเอ้ย เขาว่าหญิงชั่วช้า คนสิหุมนินทา หาว่าหญิงเกเรบ่อาจทนเด้อไปได้ ถ้าผัวไปเมียเสียงในวังบ่ฮ้อนแม่น แน่นเคยได้ความฝันแน่ บ่หวังห่างดอกห่างนี้ เน่ละปู่นางเอ้ย ผัวเมียนี่นำกันสุบาทย่างเอากันแล้วว่าต้องห่างแน่ วางทิ่มเน่ดอกเคิงกลางปู่ เออ บักพร้าวเมืองสีพีหอมบ่ โอ้โห มันมีแซงใดมันหอมบ่ แซงนี่น่าสิเป็นตาหอมอยู่นี่ เออ บอกเพิ่นแน่ คันมันหอมก็เอาให้พระชิมเบิ่งแน่จักสามหน่วย นี่เป็นตาหอมอยู่ แต่ว่าเพิ่นสิผ่าหรือบ่ผ่า อันแล้วแต่เพิ่นสิพิจารณาดอก ตัวนั้นก็ได้ ไผเป็นเจ้าภาพพราหมณ์บักพร้าวน้ำหอมนี่ มาเบิ่งเด้อ ถวายพราหมณ์แน่จักหน่วย เออ เน่ละปู่นางเอ้ย เพิ่นว่าผัวเมียนี่นำกันสุบาทย่างเอากันแล้ว บ่ต้องห่าง วางทิ่มดอกเคิงกลาง เน่ บ้านบ่ฮ้าง ดินบ่กล้าแตกทลายหาหักเด่นนอ เน่ เดือนบ่กลายเป็นมื้อ เฮือนซานบ่เป็นป่า ป่าบ่ใหญ่เด้อทอสร้างนา คานบ่ใหญ่เด้อสำเหล่า คันสาแล้วแม่นบ่ไหล เอ้ย เน่ ไม้ก็ยังเป็นไม้ ป่าไผว่าเป็นขี้ใหญ่เอ้ย มาสิขอนอตำผัว ส่วนดีก็ตำแล้ว มันก็จำนอเป็นแล้ว สิขอลาพญาปู่ มาสิอยู่เด้อบ่ได้ อย่าหาเว้า ว่าลื่นความเด้อละน้อ เอ้ย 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 มัดซีเอ้ย เนี่ย ปู่คือเฒ่ากว่าหั่นแท้ เฒ่ากว่าเก่า บ่แม่นสิได้ชิมน้ำบักพร้าวอีหลีแล้วบ่บัดนี้ มาเสียงคือเฒ่ากว่าทีแรกแท้หือปู่ ตามสังขารนั่นล่ะ เออ สูตรมหากระสอบข้าวนั่นล่ะ พ่อบ่ บอกเอาเด้อ พ่อหรือยังนั่น ซ่อมเจ้าของ พ่อหรือยัง คันพ่อแล้วก็บอกเขาเซา บ่กกเสาน่ะพอดี เออ ถอยไป เออ ถอยไปหาคองนั่นล่ะ ถอยไปอีก ถอยไปอีก เออ บอกเอาเด้อ ทางนี้พอดีแล้ว เออ ถอยไป ยับไปหาพุ้น ยับไปหาเสา ถอยหลัง เออ เออ นั่นล่ะ ถอย ปู่ เออ ใครแน่หรือยัง ใครแน่ล่ะ คือคิดว่าได้ยินเสียงเจ้าของแล้ว ปู่ เออ เพิ่นได้มีดมาแล้ว บ่ อีพ่อใหญ่เพิ่นก็บริการพระดีๆ เออ พระก็คือถามเอาแต่แนวกินเนาะยายเนาะ เออ ใครจะถามล่ะ คันเอาไว้หั่นมันก็บ่ได้ซิมนี่ล่ะ ก็มันน่ะ เออ พามาโลดพ่อใหญ่ มันจะว่าจะได้ล่ะปู่ นี่นะ โอ้ย เด่นน้องเอ้ย ละโยกะโยเป็นหยังล่ะ สะใภ้ปู่ดอกคนสวย สวยอยู่บ่ปู่ สวย สวยจะว่าบายเนาะ เออ คันบ่สวยก็จักสิว่าจังใดล่ะ โอ อ้ย สิบ่ต้องตวยตาม ปู่พญาผู้จาตานนะ ละมีแต่หันคำเว้า หนักเบาเอ้ย หนักเบาเอ้ย บ่ทวนที่ โอ้ย มีแต่นี่อ้อยถ้อยกระทั่งสิงอ กะบ่มีกิน มาเสียเอ้ย คึดฮอดลูกสะใภ้เด้ ต้องคึดนำดอกปู่ คันคึดนำหลายก็ผันเอา ฝันพ้อกันโลดปู่ ปู่ว่าอย่าไป ขออยู่นำปู่นี่ล่ะ ปู่สิเบิ่งสิแยงดอกน้องหล่า โอ้ มาสิลูกหล่า ปู่ ถ้าให้อยู่นะขอเต้ยได้ไหม เต้ยอะไร เต้ยอภิวัฒน์ เต้ยอภิวัฒน์ไม่ได้ ได้ยังไง ค่าตัวแพง เหรอ ถ้าอ้ายหน้าใหม่น่ะบ่ ไม่ได้ ตอนนี้ก็ต้องถ้าพระหน้าใหม่ซะก่อน นี่ล่ะ โอ้ยเด้อน้อง มาเสียเอ้ย ละยาแล้วแต่มีหมามิน อยู่ในดงดอกโพง เตือนงูเรือนล้อม สิสนเจ้าอยู่ป่าดง เป้าเป็ดโป่ง อยู่กลางทงสีมา จือ บัดนางเออเรือรับ โอ้ย สิจงตาไปกินซ้ำ ละสร้างกะสิยำเสือกะสิกา บัดนางวรนา กัลกาเงี่ยงสิญาติเงี่ยง สิญาติเงี่ยง ปู่ เบิ่งพ่อใหญ่แล้วคือมาหลายเทื่อแต่นี่ นี่ล่ะ เราสงสารปู่ตัว เว้ากันติเนาะ เราสงสารปู่ แล้วว่าปู่เฒ่าหลายแล้ววะ ที่ บ่มีผู้เบิ่งผู้แยง ลูกไผก็สิหนีหจาก โอ้ย ละนางเอ้ยนาง ยามมื้อเช้า ยามมื้อแลง โยงโตทอกำปั้น เหลือบโตทอน้อนิ้วก้อย กะกายเจ้าสิจ้อยเหลืองนะ ละอยู่นำพี่ พี่สิเลี้ยง อยู่นำปู่ ปู่สิเลี้ยง โอ้ ปากมันเปิ้นซื่อๆดอก อยู่นำปู่ พี่สิเลี้ยง เพิ่นว่า ว่าใหม่ก็ได้เนาะ ว่าใหม่ เว้าให้มันถืกความแหน่ เดี๋ยวจะได้ไหมปู่เด้ บ่ ซุมื้อนี้บ่ไหมดอก เอาปรับเอาบ่ โอ้ย อยู่นำปู่ ปู่สิเลี้ยง บ่ให้ยากเลี้ยวได้น้องหล่าเอ้ย โอ้ จักไปเอาน้องหล่ามาแต่นำบ้านใดหรอ ปันสุกแจ้งแล้วอะ ก็มีเป็นบางหม่องล่ะ เป็นบางแห่ง บางแห่งเพิ่น ละมาสิเอ้ย ขึ้นรถไฟเรือเมล์ นุ่งกระโปรงดอกทรงโก สิดัดผมร้อนเด้อ โอ้ ปู่ก็ ปานใดสิใจ ก็บ่มีครูมันก็บ่ดีดอกปู่ อ่ะ ปู่นี่ก็ได้ตัว ปู่นี่ปอดอ้อยซ้อยเสมอ คือจั่งกับเกิบนี่ล่ะ งามปานใดก็ซ่าง มีกิ่งเดียวเขาก็บ่อยากถือเอาดอก เป็นหยัง นี่ ทางเดียวจะไปใส่หยังก็เป็นครูเขาเจ้าจั่งสิเป็นตาเอา อ้าว มาสิเอ้ย ปู่นี่ปอดอ้อยซ้อยเสมออ้อยกลางกอกาบกะบ่ฮอ หน่อน้อยกะบ่สอน สู้สิซ้อนบักซ้ายนี่กะบ่มี โอ้ย เศร้าแน่ ถอความนี่มันต้องมาทีพูด ไม่ใช่ปู่พูด สล่างเสี่ยงสร้างเฒ่าคายง่าได้กินคาเขาว่า อันแม่ใหญ่จะว่าอยู่กับปู่กับอยู่กับ ฮะ แม่นคุณยาย ปู่สิขึ้นหาแล้ววะ แล้วบอกให้หนีแล้วว่าบ่ให้อยู่ เห็นบ่ อยู่นำปู่ได้เวียกได้บ้าง อยู่นำปู่มันสบายตัวมาสิเอ้ย สบายแบบใด เอ้า อยากกินหยังปู่กะสิหามาให้ อยากนอนห้องแอร์ปู่กะสิติดให้ โอ้ย เศร้าแน่ ไปอยู่ดงอยู่ป่ามันบ่มีหยังได้มาสิ โอ้ย เศร้าแน่ล่ะ เพิ่นว่าอีหยังก็เป็นเศร้านี่ เคยบ่เคยก็พออยู่ เพิ่นว่าแม่นบ่ยาย เป็นแม่ฮ้างบ่ไหว แม่หมายเคยแล้ว อยู่บ่เป็นตัวเขาว่า เข้าใจบ่เว้า เข้าใจบ่ฮู้ เป็นสาวนี่เคยบ่เคยก็พออยู่ เป็นแม่ฮ้างแม่หมายเคยแล้ว อยู่บ่เป็นแม่นบ่พ่อใหญ่ จั่งใดมันก็ต้องไปนำกัน อาจสิไปจั่งใดเบิ่งแน่นั่น ผัวพี่น้องบัดหินตั้งผัวป๋าบ่ได้คิดต่อนำผัว ถ้ามึงอยากไปไสมึงไปเลย หินตั้งนี่ว่าจั่งใดก็ ผัวป๋าสิหาตื่ม พุ้น หินตั้งมักทองแล้ววะ เรายังจำได้อยู่ ผ่านมาบักโดน อยากได้ทองกะบ่ยาก ปู่ก็สิหามาให้ทองแห่งมีราคาซุมื้อนี้ อันใด หรือสิเอาใบโพธิ์นี่บ่เป็นทองๆ นี่ห้อยนำหมู่นี่ อันใด แขนคอ ก็บ่ท่อพี่องค์เวทดอกเสด็จปู่ แม่นเว้าจังใด มาซี่ก็บ่อยู่ ชาตินี้บ่อยู่ ฮอดชาติหน้ามาที่นั่นก็บ่อยู่ กันหาชาลีมาที่ก็จะเอาไปนำ เพราะว่าเป็นลูกของมาซี่ เข้าใจบ่ กันหาก็สิเอาไป ตกวังไปไกลแล้ว บ่คืนของเก่า เสื้อนุ่งเข้าบ่ยอมให้ตำหนู เอา คันสิตัดเตยเหง้า ลำกระเดามันขมฝาด ฟาดให้ถึงฮากแก้ว แนวเสื้อแก่นกระเดา เอา อย่าสะเมาตัดโคนตอไว้ จงตอไว้ แล้วก็ตัดเอาตอใส่น้ำกระเดานั่นกระเดาขม คันปู่เกลียดปลาไหลแล้วก็ให้ต้ม ฆ่าทั้งเอี่ยนลงนำ อย่าไปฟันแต่เพียงตอ หน่อกระเดาสิคืนได้ ขับออกไปให้หมดเกลี้ยง อย่าวอนขอเถาะบ่ปู่ จ้างให้มาซี่อยู่ บ่มีทางว่าสิได้ สิเข้าป่าไม้นำเจ้าพี่พระองค์นั่นล่ะ เอา ชาตินี้ไม่อยู่ ชาติหน้าก็ไม่อยู่นะปู่นะ บ่ได้มาซี่เอ้ย คันเจ้าสิไปอีหลีบ่เป็นหยัง แต่ว่ากันหาชาลีนี่เอาไว้นำปู่ ลูกไผล่ะ อ้าว ลูกไผก็ซ่างแล้ว ก็หลาน ลูกมาที่กับพี่พระเวท หลานปู่ก็ซ่าง เอา แต่ว่าก็ซ่างแล้ว พระเวทก็ยังว่าลูกปู่ บ่ให้ กันหาชาลีก็หลานปู่ บ่ให้ สิเอา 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 ห่วย มันคือกัดดีแท้ล่ะยาย โอ้ย เพิ่นเลี้ยง ก็ซ่างแล้ว เพิ่นเลี้ยงเขาหลายกะละมังบ่ มันคือฮ้ายแท้ ขนาดแม่ออกทั้งหินตั้งสิไปเอาเก้าอี้ มันยังค้างใส่อยู่หมาตัวนี้ อันใดก็บ่ได้ มาซี่เอ้ย อันใดบ่ได้ เอ้า กันหานี่ก็หลานปู่แท้ๆ หลานก็ซ่าง ขนาดลูกในไส้แท้ๆ ปู่ก็ยังไล่ได้ เอา อันนั้น แล้วไปเปรียบหยังกันหาชาลีมาที่คงให้ไว้บ่ได้ดอกเสด็จปู่ เอา มันหาเฮ็ดผิดเฮ็ดพลาดอันใดสิบ่ฟันคอเมี้ยนซะบ่ อ้าว อันนั้นก็ลูกก็ยังว่าลูก อันนี้ก็หลานก็ยังว่าหลาน เศร้า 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 มันสิให้บ่ได้ดอก สิเอาไปนำลูกเจ้าของแหม เอา เจ้าบ่คิดเบิ่งบ่มาซี่เอ้ย บัดหาเจ้าไปบ่มุ่มก้มบ่บิด คิดโพดละ เป็นหยังสิไปบ่มุ่มก้มบ่บิด เบิ่งแหน่แม่งขนมเต็มอยู่นี่ เพิ่นจะห่อให้อยู่ โอ้ย คิดว่าเพิ่นสิห่อให้ติ เพิ่นหมายตาไว้แล้วพอแฮง จังใดเพิ่นก็สิว่าให้หลานกินนำทาง เถาะเบิ่งเป็นหยัง ไปเด้อ ไปกินนำทาง เพิ่นสิว่าแหละ ขนมนี่เพิ่นว่า โอ้ย มาซี่เอ้ย ปู่จนใจแล้ว บ่มีแนวสิน้อมเหนี่ยว มีลูกไผคนเดียวบ่ฟังคำปู่ซ้ำ อยากตายจ่อยส่วงวิน คันบ่จงใจสร้างนครทองนำปู่ ให้ปู่ขอส่องอ้อน้อยแก้วเกศรสี คือกันหาชาลีอยู่ของนอกเมืองบ้าน อันว่าในกรุงกว้างนครชัยปินตุรี อาณาเขตใหญ่กว้างสิย่อย ว่าแก่หลานนั่นล่ะนะ มาสิ โอ้ กินเนาะ พ่อปู่เอ้ย ฟังดีๆ เด้อ ฟังอยู่ พ่อปู่เอ้ย ถือว่าสองหลานน้อยนี่ยังเยาว์บ่ทันใหญ่ มาที่นางให้บ่ได้ สิเอาแก้วนั้นด่วนตาม ปู่จะได้กล่าวห้ามเว้าว่าไร้รักไผก็คงเจียนคัก ว่าปู่ซังจนหมดจุ่มแน่ ซังหมดซุมหมดเสื้อ ก่อกษัตริย์ทั้งสี่ ละปู่นางเอ้ย ปู่กับพี่พระเวทนี้ ก็คือตัดต้นไม้ สิถอนฮากดอกแล คนเอ้ย แน่ องค์พระเวทลูกต้นยังเป็นเลือดในอกปู่เอ้ย และเลือดหยดเดียวบ่ไหลคนกะซ่างขับหนีได้ ผิดเทื่อเดียวไผให้ คือสิบ่มีไผ เฮ็ดผิดแล้วกะตีดา ละปู่นางเอ้ย มีแต่ตีนอดาเกียงแน่ บ่มีเรื่องดอกใหญ่โตแน่ โทรมาหยังถึงหลานน้อย ความเป็นหลานบ่แม่นลูก ผิดหรือถูกบ้างเล็กน้อย เลยสิฆ่าสั่งประหารแน่ ละปู่นางเอ้ย กันหาชาดี บ่ควรให้สิอยู่บ้าน บ่สมควรให้อยู่บ้าน มวลหมู่กาลนี หนีกะหนีปะนำกัน ปู่อย่าทำที่แกล้งแน่ และอย่ามาตีแถลงเอ้ย คือเคยดอกเฮือนใหม่ ข้าพอบมันเอาลูกไว้ เอ้ย ผู้ใดแล้ว เอ้ย สิ